съблазнител, неустоимият изкусител, чаровникът Дон Жуан покорява тази пролет Атина, чрез пиесата на украинския писател Анатолий Крим „Завещанието на целомъдрения женкар“. Аз бих казал, че тази постановка се отличава от познатите версии за Дон Жуан, защото те са наистина десетки, с една така хитра измислица на автора, че всъщност Дон Жуан не е бил този любовник, който така е останал в историята, е бил ухажьор, който не е можел да прави всъщност секс с жените, защото имал травма от малък и затова пиесата така се и казва. Дон Жуан беше многоточие девствен, което, разбира се, създава една цяла комична ситуация, защото това са последните дни на Дон Жуан, които той трябва да намери някой да се изповяда. Разбира се, никой не иска да го изповяда, защото той е много грешен. Все пак намират един млад поп, който в края на краищата, в края на пиесата, той става новия пък Дон Жуан. Това е така интересен театрален ход и има, разбира се, много хумор, много смях и пиесата смятам, че ще се допадне и където и да се играе, ще има успех и то с основание, защото е една типична такава комедия. Αδέρφια, ποτέ κοπήξε. Βέβαια, το κάθε ψέμα είναι διαφορετικό. Πολλές φορές λέμε ψέματα για να κάνουμε τους ανθρώπους ευτυχισμένους. Για παράδειγμα, αν πούμε σε ένα ζητιάδο ότι το μέλλον του θα είναι καλό, το περιμένει δόξα και φρούτες, αυτό θα χαρεί. Αυτό το ψέμα το θεωρείται αμαρτία. Τώρα καταλαβαίνω τι πλακωθεί όλο αυτό των κυριών. Ξέρετε να μιλάτε ωραία. Въпреки че добива международна слава с участието си в сериалите „Блясък“ и „Здравей живот“, Никос Додинополос твърди, че завещанието на целомъдрения женкар е пиесата на живота му. Ταυτίζομαι τόσο πολύ με τον Δον Ζουάν. Λέει πράγματα μέσα που τα πιστεύω εγώ. Είναι δικά μου πιστεύω. Άρα καταλαβαίνετε ότι αυτό το πράγμα με πάει ακόμα παραπέρα. Συνήθως οι άντρες, λέει κάποια στιγμή ο Δον Ζουάν, οι άντρες κοιτάνε τις γυναίκες στο στήθος, στο σώμα, στο δέρμα. Εγώ πάντα τις έβλεπα στα μάτια. Γιατί τα μάτια είναι ο καθρέφτης της ψυχής. Άρα λοιπόν αυτό που άγγιζε τις γυναίκες ήταν το δόσιμο, η ψυχική ένωση μεταξύ τους και το πώς θα μπορούσε να κάνει αυτός ο άνθρωπος για μια γυναίκα. Αυτό ήταν που την ολοκλήρωνε και την έκανε να αισθάνεται ευτυχισμένη. Αυτό πιστεύω ήταν το μυστικό του. Εδώ θα συμφωνήσω με το αρθεντικό μάγιο. Οι γυναίκες είναι περίεργα πλάσματα. Εγώ τις έδιωχνα το παράθυρο και αυτές έπαιρναν από την πόρτα. Ακόμα και αυτές που τα έχουν όλα, και άντρα και περιουσία, και πρώτη θέση στην εκκλησία, όλες παίρνουν τον Δον Ζουάν. Αλλά αυτές είναι πολλές. Ο Δον Ζουάν είναι έκτης. Θα έλεγα ότι κάνουν πάντα ένα παιχνίδι μεταξύ τους. Είναι όπως πολλές φορές συναντάμε στα σπίτια μας τη μάνα με την κόρη να τσακώνονται ή τη μάνα με το γιο ή με τον πατέρα, αλλά πίσω από όλα αυτά κρύβεται μια τεράστια αγάπη και η ευκαιρία να δείξουμε με κάθε τρόπο πόσο αγαπάμε τον άλλον, που μπορούμε να το δείξουμε ακόμα θυσιάζοντας ο ένας τη ζωή του άλλου για τον άλλον. Υπάρχει ένα τέτοιο δέσιμο με τον υπηρέτη του Δον Ζουάν και με τον Δον Ζουάν βέβαια. Είναι ο λαϊκός άνθρωπος που παρακολουθεί, κρίνει και είναι η άλλη πλευρά, αν θέλετε, του Δον Ζουάν, η άλλη σελίδα. Η σελίδα, ίσως η κρυφή σελίδα, αυτή που δεν διαβάζουμε. А техниката на прелъстяването героят обяснява така. Στο σπίτι μου από πίσω έχω έναν κήπο. Το φθινόπωρο όταν 2 ήλιος πηγαίνω εκεί. Διαλέγω μια μιλιά και ακούω το φρόρισμα του φρούτου. Διαλέγω ένα μήλο και περιμένω με τα χέρια ανοιχτά. Δεν το πω. Περνάνε κάνα 2 ώρες και το μήλο πέφτει από μόνο. Με αυτό θέλω να πω ότι δεν χρειάζεται να το κόψει το φρούτο. Υπομονή χρειάζεται, αυτό θα πέσει από μόνο. Πιστεύω ότι αυτό το έργο απευθύνεται και στους παλιούς και στους νέους και στις γυναίκες, κυρίως στις γυναίκες, γιατί εξυμνεί τις γυναίκες, είναι ένας ύμνος στον έρωτα, αλλά και ένας ύμνος για τις γυναίκες. Γιατί ο Δον Ζουάν τις αγαπούσε, αν μη τι άλλο, πάνω απ' όλα. Δεν ήταν δηλαδή σεξουαλικό το θέμα του Δον Ζουάν.
Ήταν θέμα συναισθημάτων, καρδιάς. И един донжуановски урок към жените. Пазете чувствата си, запомнете, всичко може да се изгуби и намери, дори и главкупа сено. Изгубените чувства обаче не можеш да си ги върнеш.